Hello. Hello, guys. สวัสดีครับสวัสดีครับ Hola. สวัสดีครับมาบุฮายโอ้ฮายโอบอมชูแอนด์ฮาวดูซียังไม่อาบครับผมยังไม่อาบน้ำผมขอหลอกก่อนวันนี้ขอหลอกก่อนว่าผมขอหลอกก่อนนะครับผมปกติผมไลฟ์สดอาจจะแบบดูโซมแต่วันนี้ขอหลอกก่อน Waiting to see the last episode yeah guys today is the final episode okay Hola Basil Golasan สวัสดีครับขอโทษวันนี้ไม่ได้อยู่คุยด้วยไม่เป็นไรพี่กิฟไม่เป็นไรเพราะว่าเราค่อนข้างแบบชุลมุนกันมากคนเยอะแล้วเราแบบเรารีบกันมากบางอย่างเราแบบรีบกันมากแบบเดี๋ยวเราต้องไปถ่ายรูปเดี๋ยวต้องไปสัมภาษณ์อะไรเงี้ยไม่เป็นไรเซซาลามาเฮลโลซาลามาฟอร์มอินเดียเฮลโลอินเดียบ็อกกี้อัมคลาสโอ้ยูชูสตัดดี้ไม่ได้อยู่ด้วยเลยไม่เป็นไรพี่กีฟวันนี้มาอยู่มาดูก็ดีใจแล้วมาดูก็ดีใจแล้ววันนี้ดูเอพิโซดสุดท้ายก็พอนะจ๊ะทุกคนเฮลโลกายส์is like the last episode now okay tonight the Friday night in next week we know more to win the series feel sad but it's okay guys enjoy your last episode okay excited สิงหาคมงงมากีดอ่ะสิกีดเยอะใช่ไหมWhere is Fame? I miss him. We have a little bit surprised. Hola. Hola, America Latina. Episode Bangkok, Thailandia. พูดสเปนแล้วล่าสุดพูดสเปนแล้ววันนี้ผมมาขึ้นไลฟ์ก่อนเพื่อนๆนะจ๊ะเพราะว่าเดี๋ยวจะมาพูดคุยกันก่อน If you have some question, you can ask me. Okay, I liveFirst, before I go live, co-op with some actor, okay? The last episode. It's gonna be the last episode. Hello, Norman. Hi, fan from Inter. You look amazing. Thank you. จริงมากวันนี้ใครได้ไปดูบ้างวันนี้ใครไปดูบอกซิเป็นไงบ้าง Today I go like open house for the university in Thailand and yeah.They welcome me, like, you know, they so nice, the student, like, you know, kids. You miss you, Indian. Yeah. Okay, I miss you guys. I'm so dry. No, you have to.Have a lot of energy, okay? Today's the last episode, guys. Excited. Hola. We have another series with Spite. I have no idea now, but if we have something, I will tell you guys, okay? Okay, this question.Will we have a happy ending? You know, will we have a happy ending or not? I'm not spoiler, but guys, okay? I will not spoil, but you will know a lot of things in this episode because the last episode, Fred didn't know that C that he love is not C's bite. You will find out in this episode.Okay, it's the last part, it's the end now, it's already the end now, okay? And you will see another couple, Jack Mike, will like continue the relationship or not, you will see in this. And Tan and Sam,
probably got accident by car. I'm not sure that time or not, or another people, or just for your excited, you know. Hello guys, please like and share for me, okay? In Instagram, it's not, it cannot open the music, it's gonna, yeah, you know. It's gonna be like quiet a little. Hello, Indonesia. Hi, Indonesia. I'm a little bit sad. Why did I hurt my head? Why? Twin the series episode 12. Yeah, tonight. I don't know in your time, so you can watch in already or not, but in Thai we're gonna live in 10:45, 10:50 something, maybe around 11 PM. It's gonna live in channel T Thailand, and yeah. And I'll be live again when I'm watching finish. If you don't want to spoil, just yeah, don't enter my life again. ตัวจริงหล่อมากเวอร์เวอร์ละหล่ออะไรขนาดนั้นล่ะทีมพร้อมไลฟ์ยังทีมมาไลฟ์ด้วยกันเนี่ยยังไม่ได้ดู EP จบด้วยเลยไม่เป็นไรเราจะมารีแอคกันเราจะมาพูดคุยกันหลังจาก EP จบเนาะ you have later tend okay guys it's gonna be the final part of the mini series you're gonna be excited I'm scared to watch the final not scared don't be sad stop drama stop sad and preparing your mood for this life okay you will lot life ได้ไหมเอาถึงห้องก่อนก็ได้ถึงที่พักหนึ่งก็ได้ทีมเพราะว่าจะได้จบเลยจะได้แบบเรียบร้อยเปิดไฟเปิดอะไรจะได้เห็นชัดทีมเพิ่งเสร็จเหรอเพิ่งไลฟ์จากนู้นเสร็จเหรอตะกี้เข้าไปดูอยู่แต่ว่าไม่มีใครเห็นเพราะว่าเข้าไปใน IG แล้วไปคอมเมนต์น่าจะแบบไม่เห็นกันเพราะเล่นคำต้องห้ามมันอยู่ใช่ไหมได้รอเดี๋ยวไลฟ์ยาวจน EP on อะไม่รู้ว่ามันไลฟ์ไปหนึ่งชั่วโมงมันน่าจะหลุดแล้วมั้งถึงบ้านแล้วครับน้องทีม I'm not ready for the end I'm not ready for the end too Hey guys I'm gonna tell you something look I really thank you guys for supporting me supporting our series supporting everyone the actor and theAnd everyone in the series, you know, like, it's a lot, and you guys, like, follow me, like, in the beginning, and now it's the end now, a little bit sad, I'm really sad, คิดถึงแล้วพี่โฟกสวัสดีครับผมวันนี้เรามาดู EP สุดท้ายกันนะจ๊ะทุกคน I can't hear your voice, puppy, why, you can't hear my voiceGuys, feel like and share and follow me, okay? Please. Marry me. Ni hao, we have some Chinese. Okay, ni hao, what I need? What's your Thai golden? Hello, darling. Yeah, I'm gonna tell you, like, it's the last now. I'm really sad, but, you know, we're gonna continue.Gonna watch the last episode and I don't know it's happy or sad ending you will know on your own you're a favorite actor man I love you thank you you're sweet it has your soul I love you so much I love you guys so much for supporting me and keep looking forward our series like yeah I really appreciate thatจะเปลี่ยนชุดมุมไลฟ์ยินครับใช่จะให้เปลี่ยนเป็นมุมไลฟ์เพราะว่าเราไลฟ์อย่างเป็นทางการครับวันนี้เราไลฟ์อย่างเป็นทางการพี่เทนถึงบ้านแล้วพี่เทนมาไลฟ์ด้วยกันมา
And yeah, what I'm gonna tell you guys, I forgot. It's probably me, yeah. And I really thank you guys. It's the last now. I think I'm gonna cry when I'm watching finish. I'm gonna cry, maybe. Maybe I'm gonna cry. I'm really sad. You know, it's like my first movie that I'm the main character, and I do it my I do it like 100% for this series. I try to training myself for a gym and trying to practice the volleyball and trying to practice the acting and how to speak, you know, the voice and some singing and everything. I am preparing for this series, and I hope that you guys love it, and I hope that everyone will love it, and you can watching in international, you can watching in Jaja Olala. I don't know how long that is gonna be in that application, but you can watching rewatching and again. Okay, คืนนี้ต้องเตรียมทิชชู่ไหมคะคืนนี้นะครับผมต้องเตรียมทิชชู่นะจ๊ะ Tonight you have to prepare your สวัสดีครับอยู่ไหนเนี่ยอยู่บนรถนี่แหละไลฟ์บนรถเลยเหรอกลับไม่ทันแล้วไงเดี๋ยวกลับไปก็น่าจะโยมแล้วล่ะนอนก่อนแวะมาทักทายแป๊บได้ได้เห็นทีมบอกจะมานี่เดี๋ยวทีมมาเดี๋ยวทีมมันใกล้ถึงบ้านละฮะทีมใกล้ถึงบ้านแล้วเหรอเห็นมันทีมบอกผมนะโอ้ไวเนาะโลกาสท้องฟ้าท้องฟ้าไลฟ์สดไหมท้องฟ้าอะไรสดไหมครับท้องฟ้ามาไลฟ์ครับพี่ชายหน่อยเร็วเป็นไงบ้างพี่เทนโคตรสดเลยว่ะไลอันไม่มาวะอ๋อไลอันติดธุระผมไปดูอยู่ในไลฟ์ใน IG อ่ะแล้วผมไปแวบแวบดูอยู่ซ้ำต้องห้ามอะไรกาแฟห้องน้ำอะไรก็ไม่รู้มันดีว่ะเดี๋ยวไว้ไปเล่นกันดีว่ะเราไว้เล่นหลายๆคนนะสนุกGuys วันนี้สปอยไปยังไม่สปอยใช่ไหมไม่สปอยเราก็แค่บอกเตรียมทิชชู่ไว้หน่อยก็ได้อะไรชู่ไว้ซับน้ำตาเหรอวะซับน้ำตาแล้วกล้องอยู่ไหนเนี่ยกล้องน่าจะอยู่นอนอยู่ห้องแหละมั้งไม่รู้ว่ายังไงน่าจะขึ้นไลฟ์อยู่ไม่แน่ใจแต่ว่าน่าจะเดี๋ยวมันน่าจะอัปเดตน่าจะอะไรอยู่นี่ก็เป็นทีสุดท้ายนะครับผมก็ขอบคุณคนที่อยู่ซัพพอร์ตมาตั้งแต่แรกเริ่มจนถึงสุดท้ายนะครับ thank you for support me we are doing the sillyDon't cry. อย่าร้องไห้ ฮะ How are you? How are you หรือเปล่า I'm so หาผ้าเช็ดหน้าหรอไลอันเช็ดหน้าต้องเข้าแล้วนะเองก็ตาเปื้อนเหมือนกันนะคือผมจะน็อกแล้วตอนเย็นเนี้ยแต่ว่าผมแบบขอรีบกลับมาห้องก่อนตอนแรกไปทุรายแล้วก็รีบกลับมาห้องก่อนดีกว่าแต่ว่ากลับมาก็ไม่นอนก็แบบเตรียมตัวไลฟ์นี่แหละเกือบจะหลับแต่ก็กลับมาได้นะครับจังหวะนี้เพื่อทวินซีรีส์ของเรานะครับทวินเดอะซีรีส์นะครับตอนสุดท้ายแล้วอย่าลืมนะครับทุกคนติดแฮชแท็กด้วยนะครับทวินเดอะซีรีส์ไฟนอลนะครับ EP 12พี่เทนไม่ร้องเนี่ยน้องห้องฟ้าบอกเกิดนนครับOh my god, so sad. So sad. Sorry. นี่ท้องฟ้ามาเลยเนี่ยท้องฟ้าขอมาละท้องฟ้าฟ้าจะจอย
สวัสดีพีจ่้าน้องน้ำแป๊บแป๊บใส่ฟิลเตอร์ก่อนแต่งหน้าใส่ฟิลเตอร์ก่อนนีสวัสดีค่ะเอานะครับผมสวัสดีครับ My sister is here นะครับพี่ซันนะจุดพี่ซันสวัสดีครับพี่ซันนะครับสวัสดีครับคิดถึงพี่ซันพี่ซานเราจบ EP สุดท้ายแล้วนะพี่ฟ้าคิดถึงขอบคุณครับเป็นไงกันบ้างนะครับท้องฟ้าสบายดีหรือเปล่าสบายดีค่ะสบายดีเดี๋ยวมาสบายดีแปลคำถามแฟนอินเตอร์ให้พี่ไรอันตอบดีกว่าอ๋อโอ้เดี๋ยวนี้พี่ก็พูดป๋ออยู่นะอันนี้นี่ที่เขาถามเนี่ยเขาถามว่าอะไรเขาถามยาวอยู่นะเมื่อกี้เขาถามว่า Twin the series has come to an end and first is leaving will Lion disappear from social media too is there already a new project do you intend to do more project together with Frameก็คือจะหายไปหรือเปล่าแล้วก็จะมีคอนเทนต์กับพี่เฟรมต่อไหมใช่ไหมใช่ใช่how to say in English jeez okay guys if I have some project with พี่เฟรม I will tell you guys in maybe in Instagram or some social mediaBut now I don't have idea for that. But yeah, I will not disappear from social. Okay, I will post some content and video or picture or something, photo. Okay? สุดยอด แล้วอันเธอตอบดีๆนะหนีไม่ค่อยอายน้องสาวน้องสาวเขาเรียนอินเตอร์ไงน้องสาวน้องสาวตอบแฟนหน่อยเด็กอินเตอร์เสริมเด็กอินเตอร์อุ้ยเอเจพี่ไรอันเอเจคอมเมนต์มาดีไปดีโอ้ my god คอมเมนต์ไหนไหน you three are so beautiful my god hello AG สวัสดีครับ thank you because silent thank you so much thank you ครับดีๆนะครับเทนขอบคุณครับเกือบจะหลับแต่ก็กลับมาได้นะครับตอนนี้จะหลับกันแล้วครับแล้วไม่ไหวแล้วมาพักช่วงกับมอคค่าเย็นๆนะฮะตอนนี้เทนกินกาแฟตลอดเวลาเอาเดี๋ยวไหนนะครับเป็นยังไงบ้างฮะจะเนี่ยพาสกลับก่อนนะพี่ตัดกำลังกลับครับตอนนี้น่าจะตุยในรถไปแล้วอย่างขับเห็นหลับเสอะเห็นอ่าท้องฟ้าเป็นไงท้องฟ้าเป็นไงสีจะจบละEP สุดท้ายท้องฟ้าน่าสงสารมากไม่ใช่ท้องฟ้าน่าสงสารสีน้ำขิงน่าสงสารเอาทำไมทำไมอ่ะพี่เทนไม่รู้วันที่ถ่ายพี่เทนไม่อยู่สปอยได้ไหมได้ไหมไม่ได้อันนี้สปอยกันเองแล้วนะต้องดูคืนนี้น้ำต้องดูน่าสงสารมากทุกคนคืนนี้เหมือนครอบครัวเราน่าสงสารเนาะน้ำขิงแบบเฟิร์สก็น่าสงสารน้ำขิงก็น่าสงสารไม่ก็น่าสงสารใช่ที่ใครและครอบครัวที่โดนรังแกอุ๊ยแลนซอยคุ้นๆซอยพี่เฟรมให้วันเกิดครับอุ้ยตายสไปเดอร์นะขอพูดอะไรเนี่ยอะไรนะโชคสาวโชคคืออะไรคืนนี้แฟนคลับมาให้แล้วแบบแกะยากมากอ่ะ this from Philippine fans thank you for that chocolate something for little Russia นี่ครับ willThe series have happy ending. อะไรนะพี่เทนพี่ซันนี่เขาถามกาแฟต้องเข้าแล้วตาจะปิดเฟิร์สน่าสงสารโหพี่ EP นี้เฟิร์สอาจจะน่าสงสารกาแฟมากทุกคนรักกาแฟนะฮะกาแฟด้วยหร
ไวเฟรมครับไวเฟรมครับพี่ไรอันตอบเลยครับ Why is Frame failed? He's sick, but tonight we're gonna have some surprise a little bit with the frames, okay? Maybe he's gonna come back. ผมพักรอบก่อนพี่ออนครับตอนนี้หลับแน่นอนรอรถมันลงกว่านี้นิดหน่อยง่วงง่วงไม่ขับนะครับเดี๋ยวหลับในรูปและอ้ายสวยมากเขาบอกว่า Your sister is so curious about what's going on between you and C.Yeah, my sister is like ask me a lot that what PC, where PC, I like to see everything to see. กาแฟกินให้มันอิ่มก่อนนะครับแล้วค่อยขับกลับแบบปลอดภัยนะครับขับขี่ปลอดภัยนะครับทุกคนโอ้ยกินกาแฟเมาไม่ขับนะจ๊ะอะไรงบจอดนอนนะเรื่องก็จอดนอนเลยเสร็จเนี่ยตื่นอยากแกะทำอะไรมากแต่แกะไม่ได้วะอันนี้ไลฟ์ยันดูซีรีส์เลยเหรอหรือว่ายังไงจะไลฟ์ยันดูซีรีส์เลยแล้วก็เดี๋ยวเราลงไลฟ์ตอนมันตอนจบอะตอนแล้วก็ไลฟ์อีกทีอะเอ้ยไลฟ์ตอนซีรีส์ออนเอ้ยไปเลย หยุดไลฟ์ตอนซีรีส์ออนแล้วก็พอซีรีส์จบแล้วก็มาไลฟ์อีกเดี๋ยวซีรีส์จบกับมาไลฟ์ดีกว่าได้แต่ถ้าไลฟ์ในนี้มันแบบไม่รู้อาจจะต้องแยกกันเพราะอาจจะมีหลายคนไลฟ์ไม่รู้ว่ายังไงใครเข้าก่อนก็ได้ก่อนนะ first come first serve น้องข้าวฟ้ามีผลงานฝากแฟนๆไหมฮะฝากแฟนๆหน่อยเร็วพูดภาษาอังกฤษโชว์ด้วยโชว์ปิกอิงลิชฝากทวินส์เหรอไม่ฝากทวินหนึ่งฝากทวินด้วยแล้วก็ฝากของตัวเองด้วยแบบอนาคตโอ้ยเขินก็ฝากทวินก่อนเนี่ยแหละอร่อยเลยเอ้าแค่นี้เหรอไม่ก็ต้องฝากอะไรอ่ะมันจะตอนจบแล้วอ่ะก็แบบอะไรดีอ่ะพี่เทนพูดไทยมาแล้วเดี๋ยวแปลขอบคุณนะ Yeah thank you everyone for watching and supporting us so far ฝากจะเป็นเดอะซีรีส์ EP 12ด้วยค่ะตอนสุดท้ายแล้วพี่เทนเดี๋ยวแกงน้องThis is the last episode so I hope everyone will enjoy it ว้าว yeah. ทุกคนได้รับความสุขแล้วก็ซัพพอร์ตพวกเราชาทวินเดอะซีรีส์ในเดี๋ยวทีละท่อนทีละท่อน I'm translating from P10 guys ไม่เอาเป็นฟ้าดิเป็นฟ้าถูกแล้วโอ้ยเป็นคนพูดไม่ค่อยเก่งแต่รักหมดใจไอ้บ้าแอบฝันเจี๊ยบไปเวนั้นแล้วอยู่ด้วยกันได้ของคนเนี้ยOh, to fam baby พี่เฟมป่วยใช่ไหมพี่เฟมป่วยใช่ใช่อะไรแฟนคลับให้คือขนมเต็มห้องมากเลยกินอันเก่ายังไม่หมดเลยเห็นคอมเมนต์ที่ผมให้ของใจก็จะเป็นของมาอ่ะครับอะไรนะหวังว่าทวินเดอะซีรีส์จะสร้างรอยยิ้มให้ทุกคนนะครับไม่มากก็น้อยนะครับจุดนี้นะฮะแต่ที่แน่ๆสร้างน้ำตาไปแล้วนะจ๊ะนะซีรีส์จบนะครับแต่พวกเราก็ยังคงอยู่นะครับขอให้ความสัมพันธ์ของเราสื่อใจถึงกันตลอดไปนะครับขอบคุณที่อยู่สปอร์ตด้วยกันมาแต่วันแรกจนวันสุดท้ายนะฮะทุกคนนะครับทั้งฟ้าแปรเร็วโอเควันนี้ฟ้าแปรเร็วอะไรไปบ้างนะไม่ได้ฟังเลยอ่ะโอเค let's try พี่เทน said that
Even if twin the series ends, but our relationship will not end. So I hope, no, not I. We hope that everyone will still support us as twin the series forever. Yay! ถึงแม้ว่าซีรีส์เราก็ยังมีโปรเจกต์ต่อไปกันทุกคนนะครับผมว่าก็ฝากเชียร์พวกเราไปต่อกันด้วยมีหรอมีมั้งพูดไปเผื่อก่อนไงเผื่อมีแต่ก็โอเคโอเคโอเคจะมีโปรเจกต์ไปเที่ยวกันนะครับผมโปรเจกต์ไปว่างเมื่อไหร่ครับไลอันพ่อหนุ่มคิวทองฝากแฟนคลับช่วยนัดทุกคนหน่อยนะครับพอดีผมแบบคิวทองมากเลยไม่มีเวลาตอบแชทเพื่อนเลยเอ้ยแต่ว่าเนี่ยซีรีส์จบเดี๋ยวเราหาวันไปแฮงเอาท์กันไปกินข้าวกินอะไรกันไปไหมท้องฟ้าไปไหมได้ตอนไหนอะท้องฟ้าเปิดเทอมแล้วดิเด็กอยู่ค่ะเราเล่นเราเล่นนี่ก็เปิดเทอมจ้ะเอ้าแต่ยังไม่เข้าเรียนเลยยังไม่เรียนเลยทำไมอะไม่ว่างไงอะไรนัดแล้วคือยากนะใช่ผมบิดแม้กระทั่งในไลฟ์แบบบอกว่าจะไลฟ์แบบตอนนั้นจะไลฟ์บ่ายโมงมั้งแล้วก็บอกว่าเดี๋ยวบ่ายสองไลฟ์เพราะว่าผมไม่ทันผมแบบติดธุระอยู่แล้วก็เจอไลฟ์อีกทีคือบ่ายสามสี่โมงก็แบบพิมพ์ไปแล้วก็อันเซ็นแล้วก็บอกว่าแบบเดี๋ยวไลฟ์ตอนกลางคืนทีเดียวตอนนี้กี่โมงละสี่ทุ่มสี่สิบห้าสี่ทุ่มเมื่อไหร่จะสี่ทุ่มเลยซีอาร์โมรันดูยังครับทิกต็อกยังครับทิกต็อกรันปัญญาเดสก์กอล์ฟแมชชีน same as the Instagram name เชื่อแปลว่าฟ้าจำชื่อจริงทุกคนได้หมดเลยในทวินเช่นทุกคนพูดมาลองไล่มาไลอันพี่เทนไปละพี่เทนหายพี่เทนเน็ตหลุดไลอันไลอันยาแม็กเชนพี่เฟรมลิชานนนามสกุลล่ะไม่นามสกุลสิชื่อจริงอย่างเดียวเฟรมลิชานนศรีประสิทธิ์เดชาโอ้ยก็ใครจะจำนามสกุลแฟนไม่ได้อ่ะอุ้ยตายแล้วแรงมากน้องหมาพี่เทนพี่เทนพี่วิทย์เอื้อมมหาโสพลนามสกุลได้ด้วยเหรอได้จำได้นี่ไม่เห็นรู้เลยจำได้เป็นบางคนแล้วทำไมจำนามสกุลพี่เทนได้จำนามสกุลไม่รู้ว่าแบบยูนิคดีมั้งพี่ตัดพี่ตัดทศวรรษพี่มิมี่พี่มีมี่หรือไทยพัดเราต้องมีท่าด้วยนะสุดท้ายมีมี่หรือไทยพัดน่ารักน้องทีมน้องทีมทีมทัชนนใช่ไหมโอ้ยนี่ทีมมาแล้วทีมมาแล้วทีมมาอ้าวไอเนี้ยภูเพียงทันพอง่ายว่าภูเพียงพอเหลือใครกับพี่นัทพี่นัทใจพัดเราก็นำสกุลกอวอนกอวอนอะไรทั้งอย่างก้องพี่ก้องคุปพงเหลือใครอีกอ่ะเดี๋ยวลืมใครเดี๋ยวลืมใครเดี๋ยวงอนอีกพี่ฮาร์ดพี่ฮาร์ดพี่สวัสดีโอลาสวัสดีท้องฟ้าสวัสดีแล้วสวัสดีสวัสดีสวัสดีคุยกันก่อนเลยเดี๋ยวทำไฟก่อนอะไรนะหนีซะละท้องฟ้าจะดูไหมเนี่ยคืนนี้ไม่รู้อ่ะถ้าหลับก็เดี๋ยวย้อนหลังได้ไงไม่ดูได้ไงอีพีนี้โดนรังแกอ่ะเห็นในรูปแล้วไปดูมาละเห็นในรูปแล้วอยู่ๆก็เหงาไม่รู้เป็นไรทำไมพี่เฟิร์สไม่จัดการให้น้ำขิงบ้างเลยโอ้พี่เฟิร์สยังไม่รู้เรื่องเลยพี่เฟิร์สยังน้ำตาแตกอยู่ทุกวี่ทุกวัน
เออจริงพี่เฟิร์นเขามัวแต่วุ่นวายอยู่กับพี่ซีก็มันวุ่นโอ้โหมันวุ่นวายไหมล่ะดูเขาทำสิซีมพี่ซี is gonna be my brother in law guys พี่ซีอะนะใช่เขาจะเป็น brother in law ของน้ำขิงไงเป็นเขาเรียกว่าอะไรนะพี่เขยเหรอหรอแบบงงมากโดนพี่แย่งพี่ไม่ได้ชอบพี่สี่หรือเปล่าพี่เซอร์ไพรส์ก็น้ำขิงคิดว่าเป็นพี่สี่ไงสรุปจนจบน้ำขิงก็ไม่รู้เลยเหรอหรือรู้เอ๊ะไม่รู้ต้องรอดูค่ะจริงๆมันมีบทเก่าที่ตอนนั้นยังไม่เปลี่ยนอ่ะมันจะมีคนที่รู้บ้างแต่ไม่บอกว่าใครแล้วก็ในบทเนี้ยก็ไม่บอกว่าใครจะรู้หรือใครจะหรือไม่มีใครรู้เลยหรืออะไรเงี้ยยังไม่บอกว่าเดี๋ยวสปอยแต่ว่านึกได้เหมือนกันว่ามันมีบทเก่าที่มันมีแบบฉากที่แบบมันจะมีคนงงว่าหันไปขวาก็เจอซีหันไปซ้ายก็เจอซีอะไรเงี้ยมันจะมีเราดูตอนจบอยู่นะครับขอบคุณครับผมทูลี่เข้ามาทูลี่มาไหมทูลี่เข้าไลฟ์ไหมมาดูเนี่ยมาคุยกับเพื่อนหน่อย น้องน้ำขิงอ่ะทูลี่เป็นน้องอ๋อในเรื่องเป็นเพื่อนแซมพูดหน่อยแซมเข้ามาแซมไม่พูดเลยเลยใช่จะคนเลยเอาฟังก่อนเป็นโหลอินเตอร์อะไรเงี้ยมาเรียนดิสนอนทำเท้าแมนคาแรคเตอร์แอมยะเจียมโมอันนี้ต้องซีโอเคโอเคมีแฟนคลับเกาหลีพิมพ์มาว่าไลอันหนอมูคิโอเขาชมว่าพี่ไลอันน่ารักมากโอ้ thank you เกาหลีเหรอเกาหลีต้องอะไรอ่ะอันยองกินจ้านาะกินจ้านาะเต้งเน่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 งแควนจ้านาะนี่นี่นี่พูดตามอันยองเฮซิโยอันยองเฮซิโยนานึ่งไลอันอินิดานานึ่งไลอันอินิดาแปลว่าอะไรแปลว่าชื่อไลอันอ๋อโอเคนานึ่งไลอันคิมิดาเย้ฮัลโหลguys korean ที่แสดงหนังที่แสดงนักหนังเรื่องอะไรอีกครับผมถ้าตอนนี้ของผมนะครับตอนนี้มีเอ้ยไม่อยากพูดเลยวันนี้เป็นวันของ Twin The Series อ่ะแต่พูดไปได้ก็สามารถติดตามได้ครับใน IG ครับก็มีอีกเรื่องนึงยอมเป็นของหิมครับผมนะพูดแค่นี้พอเดี๋ยวไม่มีใครสน Twin The Series ท้องฟ้ามีอะไรต่อพาขายบ้างสิโอ้ยของฟ้าปีนี้ก็น่าจะมีออน3เรื่องแบบเรื่องอื่นยังบอกไม่ได้แต่ว่ามีเรื่องนาคาเดอะซาลอนช่อง3เหมือนกันอย่าลืมนะครับไปติดตามนะครับน้องท้องฟ้าด้วยนะจ๊ะ Don't forget to follow my sister ท้องฟ้าโอเค From Sky เยี่ยมเยี่ยมน้องทีมเหรอครับน้องทีมเป็นไงบ้างก็ง่วงนอนครับผมตาปรือมาก energy low low energy low มากเกือบนอนแต่ดีครับผมได้กินเต็มโตกับแฟนคลับเมื่อกี้นี่เขาพูดกันมาแล้วว่าแบบEP สุดท้ายแล้วเป็นยังไงให้ทีมพูดหน่อยกับแฟนคลับเดี๋ยวทีมขยับให้แบบลำโพงมันไม่โดนแบบโต๊ะหรืออะไรเนี่ยมันแบบมันไม่ได้ยินเสียงสะท้อนครับแต่มันไม่มีเสียงตอนนี้โอเคไหมโอเคได้โอเคก็ EP สุดท้ายใช่ไหมแบบยังไงนะก็พูดถึง EP สุดท้ายอะไรเงี้ยหรือว่าจะแบบขอบคุณนุ่นแฟนหรืออะไรเงี้ยเป็นยังไงความรู้สึกโอเคก็ไอ
most really happy really thank you fan fan for supporting to win the series we love fan fan ขอบคุณด้วยคุณแฟนๆนะครับผมที่สนับสนุนทวินเดอะซีรีส์ของทุกคนนะครับผมก็รักคุณแฟนมากๆครับไว้เจอกันครับผมกินเช่นนะกินเช่นตั้งต่อกินเช่นนะนี่มีคนแย่กูจ๊อบทีมเนี่ยกูแปลว่าอะไรเก่งมากI can watch the episode next day only. I'm so to know what will happen. มีไอด้วยมีไอคันด้วยนะทีมอะแค่ว่าเหรอไอตะเกียพูดไปแล้วก็ไออ๋อ I don't know your time zone is already watched in Kalala or not because in Thai it's gonna live in 11 p.m. andyeah, maybe your time zone is not, is cannot watch, like, จะพูดยังไงวะยังไม่ดูไม่ได้อ่ะท้องฟ้า It's not available now. Not available for your time zone. I'm not sure about that. Please be careful for spoil, okay? Say hi Indonesia, please.Hello, Indonesia. Hello. Selamat malam. Fame is also live. Fame is already right live แล้วหรอ Fame live แล้วหรอไม่รู้เหมือนกันไม่ Fame live แล้วหรอไม่เห็นบอกมีคนงอนแล้วเรียบร้อยไม่บอกว่าจะไลฟ์ด้วยกันแต่แบบเขาน่าจะอาจจะขึ้นก่อนอะไรเงี้ยอืม there is more project for you and fan together maybe you're gonna if I know I will tell you guys anyways when we saw on live please tell him to join your live เอาหรอพี่เฟมไลฟ์ก่อนหรือเราจะไปบุกไลฟ์พี่เฟมไหมบุกไลฟ์ที่ไหนเนี่ยจะบุกไลฟ์พี่เฟมมันดีกว่าปะในที่Bye bye. Okay, I'm gonna go live with Pifan maybe in his account. Okay, guys. Bye bye. Bye bye.